ఓం శ్రీ మాత్రే నమః. శివుని అభిషేక ఫలితములు. నీరు 10 దోషాల నివారణ. పాలు 100 దోషాల నివారణ. పెరుగు 1000 దోషాలు నివారణ. నెయ్యి 3000 దోషాల నివారణ. తేనె 5000 దోషాల నివారణ. పంచదార 8000 దోషాల నివారణ. చెరుకు రసం 10,000 దోషాల నివారణ. మామిడి పండ్ల రసం 1,00,000 దోషాల నివారణ. నారికేలం 100 దోషాల నివారణ. ద్రాక్షరసం 10 కోట్ల దోషాల నివారణ. ఇవి శివునికి అభిషేక ఫలితములు. ఓం శ్రీ మాత్రే నమః.